ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. އާސިމް ކާނަންތަ؟ ހެނދުނު ސައެއްވެސް ނުބޮމެއްނު. މިގޭ ނުކެޔަސް އަހަރެން ހުންނަނީ ކައިގެންނޭ. ގޭގަ ކައްކާ ހުރިހާ އެއްޗެއް އިސްރާފު ވަނީ. ތިކަހަލަ ވާހަކަ ދައްކާ މޫޑެއްގައެއް ނޫން މިހިރީ. އާސިމް ހިތްހަމަ ނުޖެހޭ ކަންކަން ހިތުގަ ނުބާއްވާ ބުނަންވީނު. އަހަރެންގެ ބޯ ގޮއްވާލަންތަ ތިއުޅެނީ؟ އާސިމް ރުޅިއެރުވުމުގެ މަގްސަދުގަ ބުނި އެއްޗެއް ނޫން. ވަރަށް ހަމަޖެހިލައިގެން އާސިމްއާ ވާހަކަ ދައްކަން ބޭނުން. ލުޔާ ހޭލަފާނެ އަހަރުމެން ވާހަކަ ދައްކާ އަޑަށް. ހިނގާ ބޭރަށް. ކޮން ވާހަކައެއް ދައްކަން؟ އަހަރެން އާސިމް ދެކެ އިންތިހާއަށް ލޯބިވާ. އާސިމްގެ މޫނުމަތިން ރުޅިވެރިކަން ފެންނަ. ދައްކަން އުޅޭ ވާހަކައެއް ދައްކަބަލަ. އަހަރެން ގަބޫލުކުރަން ހިތްހަމަނުޖެހުންތަކާ ކުރިމަތި ނުލާ ދިރިއުޅުމެއް ފުރިހަމަ ނުވާނެކަން. މި ދުނިޔޭގެ ކަންކަމަށް އަންނަ ބަދަލުތައް އިންސާނާގެ ދިރިއުޅުމަށް ވެސް އަންނާނެ. އުފާވެރިކަމުގެ ދުވަސްތަކަށް ވެސް ނިމުމެއް އަންނާނެ. އެކަމަކު، އަހަރެން ހިތަށް އަރަނީ އުފާވެރިކަމުގެ ދުވަސްތަކަށް ނިމުން އަންނަންވީ ސަބަބެއް ވެސް އޮންނަން ޖެހޭނެ ނޫންހޭ. އަހަރެން ޝަކުވާއެއް ކުރަނީއެއް ނޫން އިނގޭ އާސިމް. ޝަކުވާއެއް ކުރުމުގެ ފުރުސަތެއް ވެސް ނެތްކަންނޭނގެ ދޯ އަހަންނަށް. ޝަކުވާކޮށްގެން ލިބޭނީ ކޮން އުފަލެއް؟ އާސިމަށް އިނގޭތަ؟ އަހަރުމެންގެ ގުޅުމަށް މިއައި ބޮޑު ދުރުކަމުގެ ސަބަބު އަހަންނަށް އެނގޭ. އިނގޭ މިކަމާ ގުޅޭގޮތުން އާސިމް ވާހަކަ ދައްކަން ބޭނުން ނުވާނެކަން ވެސް. އެކަމް ހަމަ އެންމެ ކަމަކަށް އަހަރެން އެދެނީ އާސިމްގެ ފަރާތުން. އަހަރުމެން ދެމީހުން ވަކިވީމަ ލުޔާއަށް ވާނީ ކިހިނެއް؟ މައިންބަފައިންގެ އަޅާލުން ނުލިބިގެން މަގުމަތި ވަނީ ކިތައް ކުދިން؟ ލުޔާ ގާތުގަ އަހަރެން ބުނާނީ ކީކޭ؟ އަހަރެން ބޭނުމެއް ނޫން ލުޔާ ކުރިމަތީގަ އާސިމްގެ އަގު ވެއްޓޭކަށް. ބޭނުންވަނީ އާސިމްއަކީ ލުޔާ ކުރިމަތީ ވަރަށް ގަދަރުވެރި މީހަކަށް ހަދަން. އަހަރެމެން ދެމީހުން މުސްކުޅިވެ، ގައިބާރު ނެތިދާ ދުވަހު އަހަރުމެންނަށް އޯގާތެރިކަމާއެކު އަޅާލާނެ ދަރިޔަކު ބޮޑުކުރާނީ ކިހިނެއް ދެމީހުން ވަކިވެގެން؟ އާސިމް، އާސިމް. އަހަންނަށް އިނގޭ އަހަރެންގެ ވާހަކަތައް އަޑުއަހަން އާސިމް ނުހުންނާނެކަން. ނަދާ، އަލަމާރިން ކުކުޅު އަވަހަށް ނަގާފަ ފެނަށް ލާބަލަ. ކުކުޅު ހަދަންތަ މަންމަ ތިއުޅެނީ؟ އާ، މިރޭ މިއުޅެނީ ވަފާ ގެންނަން ވެގެން. އެހެންވީމަ މީރު އެއްޗެއް ހަދަންވާނެއްނު. އާސިމް ގޮވައިގެން އަންނާށޭ ބުނަންވީނު މަންމާ. އޭރަށް ވަފާޔަށް ތަންކޮޅެއް އުނދަގޫ ވެދާނެ. މަންމާ. ފިޔާކޮޅު ގެނެބަލަ. އަހަރެން ބުނީ ވަފާޔަށް އެންމެ ރަނގަޅީ އެގޮތްތަ މަންމާ؟ ކޮން ގޮތެއް؟ އާސިމް އެގޮތަށް އުޅޭކަން އެނގިހުރެވެސް އަޅާނުލާ ހުރުންތަ؟ އަލިފާން ނިއްވަނީ ފެން އަޅައި. އަލިފާނަށް އަލިފާން އެޅީމަ ހުޅުގަނޑު ބޮޑުވާނެ. އެހެންވީމަ އާސިމް އެގޮތަށް ކަންތައް ކުރިޔަސް ވަފާ އާސިމްއަށް އޯގާތެރިވެ ނަމޫނާ އަނބެއްގެ ގޮތުގަ ހުރީމަ އާސިމްއަށްވެސް ވިސްނިދާނެ. ވަފާ ގޯސްވެގެން ނޫނިއްޔާ އާސިމް އެގޮތަށް އެ އުޅެނީ. މަންމަ އާސިމް ދެކެ ރުޅިއެއް ނާދޭތަ؟ އަހަރެން ރުޅިއައިސްގެން ކީއްކުރާނީ؟ ވަފާ ބޭނުންވަނީ އާސިމްއާއެކު އުޅެން. އަހަރެންވެސް ބޭނުމެއް ނޫން ލުޔާ މަގުމަތިވާކަށް. އަސްލުވެސް ލުޔާ ނެތްނަމަ ވަފާ އެ މަޖުބޫރީ ހާލަތުގަ އުޅޭކަށް ނުޖެހޭނެ. ނަދާ ތި ވިސްނި ގޮތް އަދި ކަމަކު ނުދޭ. ލުޔާ ނެތަސް އަދި ކަމެއްވާއިރަށް ގަޔަށް ބޮލަށް އަރައިގަނެގެން ވަރިވާކަށް ނުވޭ. އަނބިމީހާޔަކީ ގޭގެ އޮޅިގަނޑު ކަމަށް ވަންޏާ، އެ ގެއެއްގަ ސުލްހަވެރިކަން ދަމަހައްޓަން ވެސް އަނބިމީހާ މަސައްކަތް ކުރަން ވާނެ. ވަކިން ބޮޑަށް ދެމަފިރިންގެ ގުޅުން ހަރުދަނާ ކުރަން ކުރެވެން ހުރި ހުރިހާ ކަމެއް ވެސް ކުރަން ވާނެ. އަންހެނުންނަކީ ބާރުގަދަ ބައެކޭ. މަންމަ ތި ވިސްނާ ގޮތަށް އަހަންނަށް ވެސް ވިސްނޭނެ ނަމަ ދޯ. ވަފާގެ ހުންނަނީ ހަމަ ސީދާ މަންމަގެ ވިސްނުން. ވިސްނޭނީ ކަންކަމާމެދު އެކި ނަޒަރުން ވިސްނައިގެން. އެކަމަކުން ލިބޭނެ ގެއްލުމާ ފައިދާއަށް ވިސްނަން ވާނެ. ދެންތާ އެނގޭނީ. ނަދާޔަށް އާކަމެއްތަ އެއީ؟ ގައިމު ނަދާ ކުޑައިރުންސުރެ މަންމަމެން ކިޔާދޭ ވާހަކައެއް އެއީ. ހަނދާން ބަހައްޓާތި. ސިކުނޑި ނާށިގަނޑެއްގެ ތެރޭގަ އޮތަސް ވިސްނަންވާނީ ނާށިގަނޑުން ބޭރަށް ނިކުމެ. ތިޔޮން މިސާލެއްދޯ؟ ދެން ފަނިގިރަން އުޅޭ ނަދާ. ތިތަނުން ތެދުވޭ ދެން. ފަނިގިރާ އެއްޗެއް ހުންނާނެ ދޯ؟ ބްރޭކަށްފަހު. އަހަރެންގެ އުފަލަށް މަންމަ ވިސްނާކަމަށް ހީކޮށް ބުނި. އަހަންނަށް އެނގޭ އަހަރެންނާ އެއްކޮޅަށް އެކަކުވެސް ނުހުންނާނެކަން. ދެން އަހަރެންގެ ހާލާމެސް އަހަރެންވެސް އުޅޭނީ. އެގޭގަ އުޅޭ ރީޝާ ކިޔާ ކުއްޖެއް. އެކުއްޖާ ރައްޓެހިވެގެން އުޅެނީ އާސިމްއާ. ކީކޭ މަންމާ؟ އާސިމް ކޮންތާކު؟ އޮފީހުގަ މިއުޅެނީ. އެއްކަލަ ކުޑަދޮރު ކަންތަކާތަ؟ އުހު، އެކަމަކާއެއްނު. ވަފާއޭ ކިޔާފަ ކުރިން ދުވަހު ދެއްކި ވާހަކައާ ގުޅޭ ގޮތުން އެއްޗެކޭ ބުނެލަން. އޮފީހުގަ އުޅެންޏާ އަޅާ ނުލާ. ނޫނޭ. އަހަރެން އާސިމްގެ ބައްޕަޔާ އިނދެގެން އާސިމު ލިބުނު ތަނާ އާސިމްގެ ބައްޕަ އަހަރެން ވަރިކޮށްލި. އޭރު އާސިމްގެ ބައްޕަ އުޅުނީ އެހެން މީހަކާ އިންނަން. އަހަރެން ވެސް ބޭނުމެއް ނުވި. އެހެންވެ އާދޭސްކޮށް ފަހަތުން ދާން ނޫޅުނީ. އަހަރެން އާސިމު ބޮޑުކުރީ ބައްޕަޔަކާ ނުލާ. އާސިމްގެ ބައްޕަޔަކީ ދުވަހަކުވެސް ޚަރަދަށޭ ކިޔާފަ ލާރި ފޮއްޗެއްވެސް ދިއްކޮށްލި މީހެއް ނޫން. އަހަރެން އުޅުނު ހާލާ ހިތަށް ކުރި އަސަރު އަހަންނަށް އެނގޭނީ. އަހަރެން ބޭނުމެއް ނޫން އެކަހަލަ ވިޔާނުދާ ކަމެއް އާސިމު ކުރާކަށް. އަހަންނަކަށް ނޭނގެ ކުއްލިއަކަށް މަންމަޔަށް ވަފާ މާބޮޑަށް ކަމުގޮސްގެން ތިއުޅެނީ ކީއްވެގެންކަމެއް. އާސިމްގެ ދަރިފުޅަށް ވާނެ ގޮތް އަހަރެން ހިތަށް އަރަނީ. މަންމާ، މީ އެ ޒަމާނެއް ނޫނޭ. މިހާރު މަންމަޔާ ބައްޕަ ވަކިވިޔަސް ދަރިޔަކު ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވޭނެ. ހަރަދު ނުދިނީމަވެސް ބައްޕަ އަތުން ހަރަދު ހޯދާދޭނެ ކޯޓުން. އަހަންނަށް އެނގޭ އަހަރެން ދައްކާ ވާހަކަޔަކީ އާސިމަށް މާ މުހިއްމު ވާހަކަތަކެއް ނޫންކަން. ދަމަކުން ބަޑިއެއް ޖަހާލާހެން އަހަރެންގެ ހާލު ބަލާލަން ވެސް އައިސް ތި ވަދެލަނީ. ކޮންމެހެން މާ ބޮޑު ނަސޭހަތެއް ދޭކަށެއް ނޫން މި ގުޅީ. މިގެއަށް އައިސް އަހަރެން ގާތުގަ އެ ވާހަކަ ދެއްކީމަ އަހަންނަށް ފެންނަ އެއްޗެއް ބުނެލަން މި ގުޅީ. އަހަރެންގެ އުފަލަށް މަންމަ ވިސްނާކަމަށް ހީކޮށް ބުނި. އަހަންނަށް އިނގޭ އަހަރެންނާ އެއްކޮޅަށް އެކަކުވެސް ނުހުންނާނެކަން. ދެން އަހަރެންގެ ހާލާމެސް އަހަރެންވެސް އުޅޭނީ. އަމިއްލަ ބަނޑުއަޅާ ވިހޭ ދަރިފުޅަށް ހެވެން އެދިގެން މި ގުޅީ. ދެން ބޭއްވީ. މިހާރު ކަންތައްތައް މާބޮޑަށް ގޯސްވަމުން މިދަނީ. އެމީހެއްގެ ދިރިއުޅުމާމެދު ވިސްނާނީ އެމީހަކު. އެހެން މީހަކު ނޫޅޭނެ ހެވެން އެދިގެން. އައްސަލާމު ޢަލައިކުމް މަންމާ. ވަޢަލައިކުމް ސަލާމް ދަރިފުޅާ. ދަރިފުޅާ، މިރޭ މިގެޔަށް އަންނައްޗޭ. ވަރަށް ކެއުން އެބައޮތް. އެޔޯ، ކޮން މުނާސަބަތެއް؟ ދޮންތަގެ ރައްޓެހިން ގެންނަނީ ދޯ އަނެއްކާ؟ މިހާރު އެފޯވަހި ނިމިއްޖެ. މިދިޔަ ޑިސެމްބަރުގަ އެކަނި އެކަން އޮތީ. މީ ހަމަ ހުކުރު ދުވަސްވީމަ ކައްކާދިޔޭ. އެކަމް މިރޭ ނޫން ދޯ މަންމާ؟ ހަވީރު ކިހިނެއް ވާނީ؟ މަންމަޔަށް ހެޔޮ ކޮންމެ ގަޑިއެއްވެސް. ވަފާ އަންނަން ބޭނުންވީމަ އާދޭ. ރޭގަނޑު ލުޔާ ގޮވައިގެން ބޭރަށް ދާން އަސްލު ވަރަށް އުނދަގޫ. ހަވީރު ގެޔަށް ގޮއްސަ މަންމަޔާ ލުޔާ ހަވާލުކޮށްފަ ދެން ދޮންތަޔާއެކު ފިހާރައަށް ދާން ބޭނުންވަނީ. އާ، އާދޭ އެހެންވީމަ އިނގޭ. ބޭއްވީއޭ. އާ. ކާކުބާ؟ މަންމާ؟ ކޮބާ ލުޔާ؟ ނިދާފަ އޮތީ. އާދޭ އެތެރެއަށް. އާސިމް ނޫޅޭ ދޯ؟ ނޫޅޭ. ހުރިހާ ކަމެއް ރަނގަޅުތަ؟ އާ، ރަނގަޅު. މަންމަ ރަނގަޅުތަ؟ އެބަހުރި އާފަލާ އޮރެންޖު. ގެންދަންވީނު. މަންމަ ވަރަށް ސިއްހަތަށް ބަލައިގެންނެއްނު އުޅެނީ. ގޭގަވެސް ތި އެއްޗެއް އެބަހުރި ބައިވަރު. އެހެންދަ؟ ތި ދެމީހުންގެ މެދުގަ މައްސަލަ ޖެހިގެންތަ އުޅެނީ؟ މީ ނޫން، ނުޖެހޭ. އެހެންތަ؟ ބޭނުމެއް ވެއްޖިއްޔާ ބުނެލައްޗޭ އިނގޭ. އާސިމް އުޅޭހެން ދުރުދުރުން ނޫޅެއްޗޭ. އާސިމަކީ ކަންކަމާ މާ ބޮޑަށް ވިސްނައިގެން އުޅޭ މީހެއް ނޫން. ވަފާ ޖެހޭނެ އޭނާ މެދުވެސް ވިސްނަން. ހުރިހާ ކަމެއް ރަނގަޅޭ މަންމާ. ލުޔާ ނިދާފަ އޮތް ގަޑިއެއްގަ އާދެވުނީމަ ހާދަ ދެރައޭ. ކުރީފަހަރުވެސް މަންމަ އައިއިރު ލުޔާ އޮތީ ނިދާފަ ދޯ؟ އެހެންވީމަ ދަނީ ދެން. އަހާ. އެންމެނަށް މި ކަންތައްގަނޑު އެނގެނީބާ؟ އަހަރެން ބޭނުންވާ ގޮތެއް ނޫން އެއީ. ސުބްޙާނަﷲ. ތުންތުންމަތިން ގޮސް މި ވާހަކަތައް އާސިމްގެ ކަންފަތުގަ ޖެހޭ ދުވަހުން ވަރަށް ރުޅިއަންނާނެ. ކާކުބާ މަންމަ ގާތުގަ އެ ވާހަކަތައް ކިއީ؟ އަހަރެން ބޭނުމީ މިކަން ސިއްރެއްގެ ގޮތުގަ ބާއްވައި މައްސަލަ ހައްލުކުރަން. ހާދަ ބޮޑެތި ގޮންޖެހުންތަކަކާއި މި ކުރިމަތިވަނީ. އިންޝާﷲ ރަނގަޅުވާނެ އަދި. މުޅި ހަޔާތީ ސިހުމެއް އެކުގާ ކުރުވިއޭ ނާމާ. ކީއްވެތަ އަނގައިން ނުބުނެ ތި ހުންނަނީ؟ ރުޅިއައިއްސަތަ؟ ހޭ، އާސިމް. މިކަހަލަ ހިތްފަސޭހަ ތަނެއްގަ ތިހެން މޫނު ކުނިކޮށްގެން ހުންނާކަށް ނުވާނެ. އާސިމް. އަޅެ ވާހަކަ ދައްކަބަލަ. އާ. އޯކޭ. އަހަރެން ވެސް ރުޅި އަންނާނެ ދެން. ކީއްވެ ބުނެވެސް ނުލާ ފުރައިގެން ދިޔައީ؟ އަޅޭ، އެކަމާތަ؟ އަހަރެން ބުނީމެއްނު މާމަ ބަލިވެގެން ރަށަށް ދާން ޖެހުނީއޭ. މަންމަ ބޭނުންވީ އަހަރެން ވެސް ގޮވައިގެން ދާން. އަހަރެން ހާދަ ވަރަކަށް ރީޝާ ފޯނަށް ގުޅީމޭ. ފޯން ނަގަން އަޅެ އެންމެ ރަނގަޅެއްނު. ރަށަށް ފޭބި ގޮތަށް ހޮސްޕިޓަލްގަ އުޅެން ޖެހުނީ. އެހެންވެ ގުޅިކަން ވެސް ނޭނގުނީ. އެހެން ވެސް ވާނެ ދޯ. ދެން ވެސް އެހެން ނަހަދައްޗޭ އިނގޭ. އަޅޭ، އަހަރެން ބުނެފަ ދޯ ދިޔައީ. ތިކަހަލަ ކުދިކުދި ކަންކަމާ ރުޅި ނާދެބަލަ. އެހެންނޫނީ އިނދެގެން ވަރަށް ފަސޭހަ މައްސަލަ ޖެހޭނެ. އޯކޭ، ސޮރީ އިނގޭ. ހިނގާ ބަންދު ތެރޭގަ ރަށަކަށް ދާން. ރަނގަޅު ކަމެއް ދޯ. އެހެން ކިޔާފަ އަޅާނުލާ ހުންނާނީކީ ނޫން އިނގޭ. އަހަރެން ދޯ އަޅާނުލާ ހުންނަނީ. ރީޝާ ވަގުތެއް ނުވެގެން ދޯ ދިމާވެސް ނުވަނީ. އިނީމަ ތި ޝަކުވާތަކެއް ނޯންނާނެ. ޝަކުވާ ކުރަނީ ލޯބިވާތީ. ދެން އިންނާނެ ދުވަހެއް ކިޔަން ހިނގާބަލަ. މަންމަ އަބަދު ކިޔާނެ އަވަހަށް އިންނަން އުޅޭށޭ. ރީޝާ އިނގޭނު ކީއްވެގެންކަން އިނުން ލަސްވަނީ. ކީއްވެތަ ތިހާ ގިނަ ދުވަސް ކުރަނީ؟ އަވަސް ކޮށްބަލަ. އަހަރެން ބޭނުން އަވަހަށް އިންނަން. ޕްލީޒް އަވަސް ކޮށްބަލަ. އަވަސް ކުރަން ވަރަށް އެބަ މަސައްކަތް ކުރަމޭ. އާސިމް ލޯބިވަނީ ވަފާ ދެކެ ދޯ؟ ނޫން. ތިހާ ލޯބި ރީޝާއެއް ހުއްޓާ ކާކު އެހެން މީހަކާ ދިމާލަށް ބަލާލާނީވެސް؟ އަހަރެން ބޭނުންވަނީ އާސިމްގެ އުނގުގަ މިގޮތަށް އަބަދުވެސް އޮންނަން. އާސިމްގެ މިލްކަކަށް ވާން ބޭނުންވަނީ. މިހާރު ނިމުން ކުރިން އިންނާނަން. ވާއު! ހެޕީ އިނގޭ. ހިނގާ ރެސްޓޯރެންޓަކަށް ދާން. އާ، ހިނގާ. އެތާ މޫދު ކައިރީގަ ހުންނަ ރެސްޓޯރެންޓުގެ ވިއު ވަރަށް ރީތިވާނެ. ލެޓްސް ގޯ. މީސްމީހުންގެ ދިރިއުޅުން ހަލާކު ކުރީމަ ކޮން އުފަލެއް ލިބޭތީތަ މީހުން އެހެން އެއުޅެނީ؟ ތިއެއްތާ ނޭނގެނީ ޒަހީރާ. އަހަންނަށް އެވާހަކަ އިވުނީމަ ޒަހީރާ ގާތުގަ ނުބުނެ ނުހުރެވުނީ. އަހަންނަކީ ވެއްޓޭ ފައިން ހަނދާންނެތޭ މީހެއް ނޫން. ޒަހީރާމެންގެ އެހީތެރިކަން އަދިވެސް ޝުކުރުވެރިކަމާއެކު ހަނދާން ކުރަން. ދެން އެއްކަހަލަ ހެދުންކޮޅެއް ޖެހިޖެހިގެން ހުންނަ ދެ ފިހާރައިން ދެ އަގުގަ ދިނީމަ ވަރަށް ހެއްވާ އިނގޭ. އާއެކޭ. ބާޒާރު ކޮށްލެވިއްޖެތަ؟ ވަފާ، އާދެބަލަ މިތާ އިށީންނަން. ނަދާ، ދޭބަލަ ލުޔާ ކައިރިއަށް ކޮޓަރިއަށް. އެމަންޖެ ހޭލަފާނެ. މީތަ ވަފާ؟ ކުޑައިރުވެސް ހުންނަ ގޮތަށް ހިކިކޮށްދޯ މި ހުންނަނީ. އާ، ވަފާ، މީ މަރީނާ ދައްތަ. މަންމަމެންގެ ވަރަށް ދުވަސްވީ ރައްޓެއްސެއް. މަރީނާ ދައްތަ ވަފާ ގާތުގަ ވާހަކައެއް ދައްކާލަން ވެގެން އެއައީ. މަންމަ އަންނާނަން އިނގޭ. ކޮން ވާހަކައެއް މަރީނާ ދައްތަ؟ ވަފާގެ މަންމައަށް ވެސް ކިޔައިދީފިން މިހާރު. އަސްލު ވީގޮތަކީ މަރީނާ ދައްތަގެ އަވަށްޓެރި ގެއެއް. އެގެއަށް ގޮސް އިހަށްދުވަހު ދެކެވުނު ވާހަކައެއްގެ ތެރެއިން މިކަންތައްގަނޑު އެނގުނީ. އެގޭގަ އުޅޭ ރީޝާ ކިޔާ ކުއްޖެއް. އެކުއްޖާ ރައްޓެހިވެގެން އުޅެނީ އާސިމްއާ. ތިކަން އެނގޭ މަރީނާ ދައްތަ. އެކަން ހުއްޓުވާ ވަފާ. އެއީ ވަރަށް ގޯސް އާއިލާގެ ގޯސް ކުއްޖެއް. އެމީހުންގެ މަގްސަދު ވަރަށް ގޯސް. ތިބުނީ؟ އެކުއްޖާއަކީ ވަރަށް އަޚްލާގު ގޯސް ކުއްޖެއް. އަހަންނަށް އެނގިފަ އޮތީ މި ދޭތެރެއަކުން އޭނަ އެހެން ފިރިހެނަކާވެސް ރައްޓެހިވެގެން ކުރި ކަންތައްގަނޑު. ބޭސް ކައިގެން އެކަމުން ވެސް ސަލާމަތްވި. މިއިން އެއްކަމެއް ވެސް އާސިމްއަކަށް ނޭނގޭނެ. އެމީހުންނަކީ މީހުންގެ ލޯމަތީގަ ވަރަށް ރަނގަޅު ބައެއް.